హాయ్ ఫ్రెండ్స్, ఇది మా ఎంట్రన్స్ మా గేట్ అనమాట. తడకల గేట్ మందరం చెట్టు చాలా పెద్ద ఉంది. నాన్న కట్ చేసిండు దాన్ని. ఇంకా సీతఫలిక చెట్టు చాలా తిందాం పైన పుల్లలు చాలా ఉన్నాయి కనిపిస్తున్నాయి. ఇంకా జామ చెట్టు ఇది రాగలిగి తీసుకుని నేను తిందామా అని కానీ ఒక్కటి కూడా లేదు. అన్నీ అయిపోయినాయి, సీజన్ అయిపోయినట్టుంది. ఇంకా ఇవే మా మొక్కలు మా అమ్మ పెంచుతుంది. మా ఇంటి చుట్టూ మొత్తం చెట్లు అన్నీ చూడండి ఇసుక పట్టిరు. ఇంకా పట్టిన ఇసుక పెట్టిరు. మా ఇల్లుకి ప్లాస్టింగ్ అవ్వాల్సింది. చెట్టు చాలా పెద్దగా అయిపోయింది. చిన్న ఉంది అప్పుడు చాలా పెద్దగా అయిపోయింది. ఇదే ఫ్రెండ్స్ మా ఇల్లు. ప్లాస్టింగ్ అయితే చూద్దామండి. చిన్నప్పటి నుండి నాకు అలా సొంతలోకి వచ్చింది కానీ దాని ఇంకా ఫినిషింగ్ వర్క్ చాలా ఉంది. ఆ ఫినిషింగ్ వర్క్ కోసం కష్టపడుతున్నాం. నేను కొంచెం మనీ అడ్జస్ట్ అవుతే ఆ ప్లాస్టింగ్ అయిపోయి కొంచెం ముందు రేట్ వేసుకుంటే మా అమ్మ నాన్న హ్యాపీ ఉంటారు. మాకు అలా నెరవేరింది. నేను చిన్నప్పటి నుండి రెంట్కే ఉన్నాం. రెంట్ హౌస్లలో అన్ని మోసుకుంటూ తిరిగేటోళ్ళం. కానీ ఇప్పుడు చాలా హ్యాపీగా అనిపిస్తుంది. మా ఓన్ హౌస్ ఇంకా వర్క్ ఉంది. దేవుని దయ వలన దేవుడు మాకు చాలా హెల్ప్ చేసిండు. ఇది కట్టుకోవడానికి ఆయన కృప మాకు చూపించండు. నాకు చూడండి ఇక్కడ మా కొబ్బరికాయ చెట్టు ఆయనకు చాలా ఇష్టం. నేను పెంచిన దాన్ని కాపాడమని చెప్పిన నా కోసం అన్నీ కాయినట్టుంది. ఇంకా పండలేదు. నేను వచ్చిన పండుగ చూస్తున్నట్టుంది. పాపం నా కోసం ఎదురు చూస్తున్నట్టుంది. మమ్మల్ని ఫ్రెండ్స్ ఎన్ని చెట్లు పెట్టిందో అన్ని చిక్కులు పాపం చీడ పట్టింది. చీడ పడితే మేము ఇట్లా బూడు వేసుకుంటాం అంటే పొయ్యిలో కట్టెలు కాలిపోయిన బూడు ఉంటుంది కదా, ఆ బూడు వేసుకుంటాం అన్నట్టు అవి ద్వారా చీడ వెళ్ళిపోతుందని చూడండి. ఇక్కడ కూడా చెట్లు ఆకులు కాయలు కూడా ఇవి తింటాం. మేము ఇంట్లో పుల్లు ఉంటాయి. చూడండి